హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు జేవిఎస్ సిస్టర్స్ యూట్యూబ్ ఛానల్. ఇప్పుడు మనం కషాయం ఎలా తయారు చేయాలో చూద్దాం. దీనికి కావాల్సిన పదార్థాలు: జీలకర్ర, మెంతులు, అల్లం, వెల్లుల్లి, లవంగ, చెక్క, మిరియాలు, కొంచెం పసుపు, ఉప్పు. గ్యాస్ పైన ఒక బౌల్ పెట్టుకొని దాంట్లో 4 గ్లాసెస్ వాటర్ పోసుకోవాలి. వాటర్ పోసుకున్న తర్వాత అది బాగా బాయిల్ చేయాలి. ఒక చిన్న రోల్ తీసుకొని 5 వెల్లుల్లి, చిన్న అల్లం ముక్క, జీలకర్ర, మిరియాలు, ఒక చెక్క, ఒక లవంగ అన్నీ వేసి బాగా కచ్చాపచ్చాగా దంచుకోవాలి. ఆ దంచిన మిశ్రమాన్ని బాయిల్ అవుతున్న వాటర్లో వేసేసేయాలి. ఆ బాయిల్ అవుతున్న వాటర్లో వేసిన తర్వాత ఒకసారి గెంటె తీసుకొని బాగా కలియబెట్టాలి. కలియబెట్టిన తర్వాత కొంచెం పసుపు, కొంచెం ఉప్పు వేసి బాగా మరగనివ్వాలి. తర్వాత మూత పెట్టేసి మంటని లో ఫ్లేమ్లో పెట్టుకొని మనం పోసిన వాటర్కి హాఫ్ వాటర్ అయ్యేటట్టు చూసుకొని దాన్ని మనం వడకట్టుకొని గ్లాసులో పోసుకొని తాగడమే. తాగిన తర్వాత ఇది దగ్గు, జలుబు, రొంప ఏదున్నా నిమిషంలో సెట్ అయిపోతుంది. ఒకసారి ట్రై చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.